วันนี้ได้จุดธูปเตียนบูชาเครื่องสักการะเป๋นตี้เรียบร้อยแล้ว ต่อไปขออาจ๋ารย์ถนอมศักดิ์ หล่นหล้า พิธาจ๋ารย์ ก็จะได้เยื่นยงองค์การกล่าวกำถวายเครื่องสักการะปู๋จาสืบไปเนาะ เอาเสียบมาเลย บัดนี้ประธานภายในหมายมีท่านพระครูโอภาสปัญญาคม และท่านเจ้าภาพได้จุดธูปจุดเทียนเพื่อเริ่มพิธีก๋าน สิทธิพุทธัง สิทธิธัมมัง สิทธิสังฆัง พุทธังมหาประสิทธิเม ธัมมังมหาประสิทธิเม สังฆังมหาประสิทธิเม แสงเตียนแห่งตี้ท่านเจ้าพระครูโอภาสปัญญาคม รองเจ้าคณะอำเภอสะเมิง เจ้าอาวาสวัดตะไคร้ได้จุดขึ้นนั้น แสงเทียนแห่งท่านเจ้าภาพ อันมีคุณแม่จันทร์กอง เกศแก้ว พร้อมคณะลูกหลานเหลนโหลน ได้จุดขึ้นนั้น ขอแสงแห่งบารมีธรรมจงบังเกิดขึ้นฉับพลันทันทีทันใดในสถานที่ ด้านหน้าองค์พระธาตุเจดีย์วัดตะไคร้แห่งนี้ ด้วยแสงแสนยานุภาพแห่งความศักดิ์สิทธิ์ เหล่าเทวฤทธิ์ เทวบุตร เทวดา 16 ชั้นฟ้า 15 ชั้นดิน 14 ห้องเจ้าชั้นบาดาล พระภูมิเจ้าตี้ เสื้อวัดทรงลา ฮักษาศาสนสถานวัดตะไคร้แห่งนี้ ได้อนุโมทนาสาธุการ บัดนี้ตนตั๋วข้าเจ้า ขอประกาศประกอบพิธีพลีกรรมแตนเจ้าสำนักศรัทธา แตนท่านเจ้าภาพและท่านผู้ร่วมงาน ท่านผู้ทรงเกียรติ ท่านผู้มีเกียรติทุกท่าน ข้าเจ้าและมวลหมู่ข้าเจ้าตังหลาย ขอประกาศต่อเทวบุตรเทวดา สิ่งศักดิ์สิทธิ์ในสากลโลก 16 ชั้นฟ้า 15 ชั้นดิน เสื้อวัดทรงวา เจ้าป่าเจ้าเขา เจ้าห้วยละหานธารลึก ตลอดจนถึงผู้ที่อยู่ ณ ที่บัง จงได้มาฮับฮู้ฮับแจ้ง ได้มาอนุโมทนาสาธุการในพิธีพลีกรรม เนื่องด้วยจะได้วางศิลาฤกษ์สร้างพระธาตุเจดีย์ บัดนี้ท่านเจ้าพระครูเจ้าอาวาส ท่านเจ้าภาพและคณะ ขอกราบน้อมถวายประทีปเหล่านี้เป็นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา พรหมปู๋จา ปู๋จาเตวบุตรเตวดาหมื่นโลกจักรวาล ปู๋จายังเตวดาฮักษายังพระธาตุเจ้าเจดีย์ ฮักษายังองค์พุทธปิณฑาสารูปเจ้าองค์คำ องค์เก่า องค์ใหม่ องค์ใหญ่ องค์น้อย อันสถิตประดิษฐานเป็นประธานในวิหาร กุฏิ หอโฮง ศาลาบาตร ข่วงแก้วตังสาม เตวดา รุกขภูมิเตวดา สถิตยังไม้ใหญ่ ไม้หลวง ไม้ขวง ไม้ขัน ในละวงของเขตวัดตะไคร้ตี้นี่ อันนึ่งข้าเจ้าตังหลายเป็นพุทธศาสนิกชน ขอน้อมนำเอาพระรัตนตรัยแก้วเจ้าตังสามประก๋าน มากั้งมาบังกั้งก๋าเหนือเกล้าเกศา เจ้าสมณะศรัทธา มวลหมู่ศรัทธาผู้ข้าตังหลาย เหตุขึดเสื่อมตังหลายอย่าได้เกิดมีมา ในก๋านสร้างพระธาตุเจดีย์ครอบองค์เก่าตี้จะได้ทำก๋านสร้างขึ้นใหม่ ตั้งแต่บัดนี้เป็นต้นไป อย่าได้เคลื่อนใน 3 ปี๋ อย่าได้หนีใน 3 เดือน อย่าได้เคลื่อนใน 3 วัน สหวะ สตสนะ สหวะ สตสนะ สหวะ สตสนะ อิกัมมะนิ อิโต เอทะโว โสทายะ อิกัมมะนิ อิโต เอทะโว โสทายะ อิกัมมะนิ อิโต เอทะโว โสทายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ เจิญ ติดเตตา เตวา มาผสมสองหน้า มองตา เจิญ เจ้าเอ๋ย สันนิสินโน วะระโพธิมูเล มารัสสะเสนัง มหันติง วิจโย สัมโพธิมากัญจิง วะอนันตัญญาณโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ตัง ปะนะมามิ มหาเจติยัง ตัง ปะนะมามิ มหาโพธิรุกขัง สาธุ สาธุ สิริวิสุทธมกุฏปวโรโสตอุดม บรมโพธิธาลัยรัตนาผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ก็ยังค ตี้บ้าน บ่าเทืองเรืองเรือ เปื้อหื้อศรัทธาผู้ข้าตังหลาย ได้บำเพ็ญยังตานะปารมี ศีลปารมี ไปเป๋นยอดขอดไว้กับต๋นกับตั๋ว บ่หื้อได้มีขุ่นมัวใบ้บอด ตลอดได้ผ่องพลับยังโลกอย่างโลกุตตระ มีมรรคผละนิพพานเป๋นตี้แล้ว คือเวียงแก้วยิ่งอุดม อาจารย์ในวันนี้ ขอหากเป๋นวันดี สรีมังคละอันประเสริฐล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย เหตุว่าวัดอภัยตี้นี้จะได้กระทำพิธีวางศิลาฤกษ์สร้างพระธาตุเจ้าเจดีย์ ภายในอันมีต้านเจ้าพระครูโอภาสปัญญาคมเป๋นเก๊าเป๋นประธาน พร้อมด้วยพระสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ภายนอกหมายมี คุณแม่จันทร์ฟองกิ่วแก้ว พร้อมด้วยลูกเต้าเหล่าหลาน ญาติกาสัมปทาวงศา ปี้น้องเปื้อนพ้องสหายหมู่ข้าตังหลาย จักได้น้อมนำยังเครื่องกิริยาปู๋จาสักการะตังหลายตังมวล ถวายแก่เตวบุตรเตวดาอันฮักษายังวัดวาศาสนา ฮักษายังพระธาตุเจ้าเจดีย์ดับภัยองค์เก่าตี้นี้ ฮักษายังละวงโขงเขตบัดนี้ เพื่อเป๋นก๋านน้อมนำสักการะรำลึกเถิงคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า หมู่ข้าตังหลายขอน้อมนำถวายสักการะปู๋จา พลีกรรมเตวดามวลหมู่ ทักษนาตั้งไว้ในละวงโขงเขตวัดอภัยตี้นี้นา ขออัญเจิญเตวดาตังหลาย มาดแม้นได้ฮับทราบ ด้วยกลิ่นธูปควันเตียนเสียงสัง เสียงประกาศขององค์การกังวานแห่งข้าเจ้า ขอต้านตังหลายนี้เล่า จงได้มีเมตตาฮับเอายังเครื่องสักการะปู๋จาตังหลายตังมวล ในกาละบัดนี้เต๊อะ บัดนี้มาดแม้นว่าเจ้าสมณะศรัทธามวลหมู่ศรัทธาข้าเจ้าตังหลาย จักสิ่งนึ่งสิ่งใดขาดตกบกพร่อง หรือข้าเจ้าผู้เป๋นปิตาจารย์ กล่าวถ้อยกำอันใดบ่ถูกต้องต๋ามจารีตฮีตฮอยแห่งต้านตังหลายแล้ว อันจักเป๋นก๋านล่วงเกินด้วยก๋ายวาจาใจ๋ จะโดยเจตนาหรือไม่ อ๋อ ใส่ทุกถังเลย ถังละกระสอบ เป๋นมหามังคละยิ่ง ขอกราบประทานพระกรรมและกรรม ขอเมตตา ขอพระเมตตาได้โปรดอโหสิกรรมได้เถิด ในก๋านก่อร่างสร้างแป๋งครอบสร้างเจดีย์องค์ใหม่ อย่าได้มีเหตุครุฑเสื่อมตังหลาย ขอกุศลผลบุญตี้เจ้าสมณะศรัทธาท่านพระครูโอภาสปัญญาคม พระสงฆ์องค์สามเณรแห่งวัดนี้ ตลอดจนเถิงแม่จันทร์ฟองกิ่วแก้ว พร้อมด้วยคณะลูกหลาน ญาติธรรมทุกท่านทุกคน ได้ปฏิบัติบำเพ็ญเพียรมาดีแล้วตั้งแต่อดีตชาติ จวบจนเถิงปัจจุบันชาตินี้ กราบน้อมถวายเป๋นมงคลพลีแด่เตวบุตรเตวดาทุกๆ พระองค์ ขอเมตตาบารมีเตวบุตรเตวดาประทานความเป๋นมหามังคละอันสูงสุด พึงบังเกิดแก่ชีวิตหน้าตี้ก๋านงาน และครอบครัวของท่านเจ้าภาพ และผู้ร่วมประกอบพิธี ในทีฆากาละบัดนี้ทุกผู้ทุกนาม ตั้งแต่กาละบัดนี้ด้วยเทอญ วันทิตวา จาริยปะทัง เมสสะกะระยะ สัมมินทยายัง สัพพะโทสัง วินาสสันติ สิริเทพยยา วิโยธิยามัง มเหสุรัง ปัทวสสะ วิสุทธิเทเว สัพพะพุทธิภัสสะ สังเกมันตุ มารสิทธิ อุม พระภูมิธรณี สะกุงปาลี เสื้อวัดทรงวา วัดดับภัยตินี ปัสสหะปริวารยะ เอหิ สัทธายะ อากัจฉันตุ ปริปุญชันตุ สวาหายะ สิรสานาโค ปัทวิยัง ปะนะทานะโต เอหิเม สุขสัมปัตติสัพพทา ปุรติมัสสมิง ทิสาภาเท ทะตะระโถ จะ มหาราชา สัพพะริวารา เตติ ตุมเห อนุรักขันตุ อาโรเกียสุเขนะ จะ อาคเนยัสมิง ทิสาภาเก ปุตตาปิ ตุมเห อนุรักขันตุ อาโรเกียสุเขนะ จะ ปะทักขิณมัสสมิง ทิสาภาเก วิรุฬหโก จะ มหาราชา สัพพะริวารา เตปิ ตุมเห อนุรักขันตุ อาโรเกียสุเขนะ จะ หะระติสมิง ทิสาภาเก เตปิ ตุมเห อนุรักขันตุ อาโรเกียสุเขนะ จะ ปัจฉิมัสสมิง ทิสาภาเก วิรูปะโข จะ มหาราชา สัพพะริวารา เตปิ ตุมเห อนุรักขันตุ อาโรเกียสุเขนะ จะ พายัพมัสสมิง ทิสาภาเก นาคา เตปิ ตุมเห อนุรักขันตุ อาโรเกียสุเขนะ จะ อุตตรัสสมิง กุเวโร จะ มหาราชา ทิสาภาเก เตปิ ตุมเห อนุรักขันตุ อาโร จะ เทวะเสฏโฐ จะ เทวะปุญญโก จะ เอเต จัตตาโร เทวา มหาเทวา พุทธปัสสันนา ธัมมปัสสันนา สังฆปัสสันนา พุทธคารวตา ธัมมคารวตา สังฆคารวตา อิหิ สมาคันตวา ปริปุญจันตุ ทิโต จะ สุระโข จะ เทวะเสฏโฐ จะ เทวะปุญญโก จะ จะรังวา ติฏฐังวา สันตินังวา ไสยานังวา รัตติงวา สัพพทาตัง รักขันตุ มหาเทวาติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวานัง สัทธมนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธมนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธมนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ทุสิตา เทวา สัทธมนุสสาเวสุง ทุสิตานัง เทวานัง สัทธัง สุตวา นิมานรติ เทวา สัทธมนุสสาเวสุง นิมานรตินัง เทวานัง สัทธัง สุตวา ปรนิมมิตวสาวติ เทวา สัทธมนุสสาเวสุง โสรัสสะพรหมา พรหมปริชัชชา เทวา สัทธมนุสสาเวสุง พรหมปริชัชชานัง เทวานัง สัทธัง สุตวา พรหมปโรหิตา เทวา สัทธมนุสสาเวสุง พรหมปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรหมา เทวา สัทธมนุสสาเวสุง มหาพรหมานัง เทวา ลาภา เทวา สัททะมนุสสาเวสุง ปะริตตาภานัง เทวานัง สัทธัง สุตวา อัปปะมาณาภา เทวา สัททะมนุสสาเวสุง อัปปะมาณาภานัง เทวานัง สัทธัง สุตวา อาภัสสรา เทวา สัททะมนุสสาเวสุง อาภัสสรานัง เทวานัง สัทธัง สุตวา ปะริตตะสุภา เทวา สัททะมนุสสาเวสุง ปะริตตะสุภานัง เทวานัง สัทธัง สุตวา อัปปะมาณะสุภา เทวา สัททะมนุสสาเวสุง อัปปะมาณะสุภานัง เทวานัง สัทธัง สุตวา สุภะกิณณหกา เทวา สัททะมนุสสาเวสุง สุภะกิณณหกานัง เทวานัง สัทธัง สุตวา เวหัพพลา เทวา สัททะมนุสสาเวสุง เวหัพพลานัง เทวานัง สัทธัง สุตวา อวิหา เทวา สัททะมนุสสาเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตตัปปา เทวา สัททะมนุสสาเวสุง อัตตัปปานัง เทวานัง สัทธัง สุตวา สุทัสสา เทวา สัททะมนุสสาเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัททะมนุสสาเวสุง สุทัสสีนัง เทวานัง สัทธัง สุตวา อกนิฏฐกา เทวา สัททะมนุสสาเวสุง ติ นะมามิ อธิปติง มหาเทวัง ต้านผู้มีบุญญาธิการ กาละบัดนี้ ข้าเจ้าสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ได้กระทำพิธีปู๋จา ญาคพิธีต๋ามวิสัยจาริกโบราณแบบเบาล้านนา ขอเตจานุภาพ เตวดาหมื่นโลกธาตุ จงได้มาอนุโมทนาในกิจกรรมตี้จะได้ประกอบต่อไปนี้ คือพิธีวางศิลาฤกษ์ก่อสร้างพระธาตุเจ้าเจดีย์วัดอภัยปิณี เพื่อได้สำเร็จลุล่วงไปด้วยดี อย่าได้มีเหตุผุดเสื่อมตังหลาย อันตรายอย่าได้มาบังอาจเกิด ขอเจ้าสมณะศรัทธา มูลศรัทธาผู้ข้าตังหลาย มีความก้านกุ่งรุ่งเรืองเฮื่อเฮือง ต่อนี้เมื่อนา ขอเตวดา ตังหมื่นโลกธาตุ จงได้ฮับเอายังเครื่องกิริยาปู๋จาสักการตังหลาย ในตี้ข้ากาละบัดนี้แล้วได้อนุโมทนา เพื่อวัดวาศาสนาอภัยปิณี ก้านกุ่งรุ่งเรือง เมื่อเถิง 5,000 พระพรรษา เมื่อเจ้าสมณะศรัทธา มูลศรัทธา ผู้ข้าตังหลายประกอบไปโดยสรีติขา อายุมั่นยืนยาว ฮิหื้อปันมา หาหื้อปันได้ ก้านกุ่งรุ่งเรืองในก๋านงานหน้าตี้ยศศักดิ์ต๋ำแหน่ง มีความสุขก๋ายสบายใจ๋เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จุ๊ใหญ่น้อยใจ๋ยิ่ง นั้นจุ่งจักมีแก่นแต๊ดีหลี อุกาสะขอป่าวประกาศอัญเจิญ ไพร่เทวราชสุราฤทธิ์ทุกๆ พระองค์ อันในสาใดสิ่งสถิตอยู่ในอมรแม้นแดนสวรรค์ กู้แห่งห้องเจ้าจั๊นสักกันไล เยสันตาสันตจิตตะ เทพเตวดาเจ้าเหล่าใด อันทรงศักดาเดชเป๋นจอมเทเวศเรืองเลิศ มีกมลสมาธิจิตสงบสงัดตั้งอยู่ในปัญจ เวระรัตสัตบุรุษติสรณะสรณา มีพระทัยไตรลักษณ์อันประเสริฐสุด เป๋นสรณะเครื่องกำจัดภัยไกลปัทววิบัติเหตุ ภูมิมา ภูมิมา จะสถิตอยู่ในทิพนิเวศ ทิพมณฑลเบื้องบนเวหานภากาศ เอเตโลกันตะเรวา ทั่วแห่งโลกธาตุจักรวาลนี้และจักรวาลอื่น ปุณณะ อนาคหานพยาอาการสัพพะกำลัง ผู้มีหทัยอันจุ่มจื้นขวนขวายในคุณธรรมตังหลายตลอดกาล เอเต อายันตุ เตวา ขออัญเจิญเตพเตวดาทุกทิศสถานดังกล่าวนั้น จุ่งได้พร้อมกั๋นเสด็จลีลา มาสโมสรสันนิบาตโรงพิธีวรกนามกาเย มะรุราเจวสันโต วัดดับภัยตี้นี้ อันนึ่งขออัญเจิญจวนเตวบุตรเตวดาผู้ทรงฤทธิ์มเหศวรมเหสักอันสถิต ณ ทิพสำนักกนกรัตนวิมานมาศ เหนือยอดเขาสุเมรุมาศบรมวิมานสันโต สันโต ผู้มีบวรสังขารธรรมสงบระงับบาป ดำรงเตวดานุภาพด้วยบุญญาภินิหาร ขออัญเจิญเสด็จมาสู่มงคลสถานมหาสมาคมมุนิวรจนังโสตุมกัง เพื่อสดับฮับฟังกำมุ่งหลวงโดยสุนทรวาทีแห่งพระจอมมุนีโลกเจตเหตุง อันเป๋นธรรมวาทีมีเหตุผลประกอบ สัพเพสุ จักกวาเลสุ เตวาจะพรหมโน ขอไท้เทเวศทั่วขอบเขตสกลจักรวาล อินทร์พรหมยมประการยักษาธิราชร่วมกั๋นสันนิบาต รับยังมะมุเอหิ กระทำบุญยังกุศลใดตี้ค้ำจุนชำระจิตหื้อได้สำเร็จไตรปิฎกสมบัติเป๋นตี้เปิ้ง แก่สัตว์ในโลกนี้และโลกหน้า ท่านเจ้าพระครูโอภาสปัญญาคม รองเจ้าคณะอำเภอสำเมิง เจ้าอาวาสวัดทับไพร พระสงฆ์องค์สามเณรแห่งวัดทับไพรตี้นี้จุต๋นจุองค์ ท่านเจ้าภาพมีคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมโดยลูกเต้าเหล่าหลานญาติธรรมได้ร่วมใจ๋กั๋นบำเพ็ญเป๋นเอกฉันทะเพื่อประโยชน์สุข สัพเพตังอนุโมทิตวา ด้วยความเคารพเลื่อมใสศรัทธาในพระพุทธศาสนา พร้อมเพรียงกั๋น ปมาทัฏฐรหิตาโหนตุ ขอดำรงอยู่ในความบ่ประมาท อันตี้จะได้ฮักษายังพระพุทธศาสนาโดยวิเศษ วุฑฒีภวันตุ สัพพทา อันนึ่งขออำนาจเตวบุตรเตวดา อันฮักษาพระธาตุเจ้าเจดีย์ ฮักษาพุทธปิมปาสารูปเจ้า บันดาลบันดลหื้อเกิดประโยชน์โสตถิผล ความพิพัฒน์วัฒนาแก่พระพุทธศาสนาประเทศชาติ วัดทับไพรนี้ในทุกโอกาสตลอดกาล สาสนัมปิ จะโลกัญจะเตวารักขันตุสัพพทา จ้วยอภิบาลฮักษาพระพุทธศาสนากับจาวโลก หื้อได้อยู่สบายคลายโศกเกษมสันต์ด้วยอานุภาพเตวา เตวบุตรเตวดาฮักษาสิทธิโหนตุสุขีสัพเพหา ขอสัพพโลก ตังน้อยตังใหญ่อยู่สุขก๋ายสบายใจ๋ พร้อมทั้งญาติมิตรบริวารและครอบครัวหื้อครบถ้วนทุกตั๋วคน ตั้งแต่กาละบัดนี้ยามนี้เป๋นต้นไปนั้น จุ่งจักมี พุทโธ โย มังคลัตถินัง มังคลัง อิติปิสุโต เทสโก มังคลัฏฐานัง มังคลันตัง นะมามิหัง ธัมโม โย มังคลัตถินัง มังคลัง อิติปิสุโต เทสโก มังคลัฏฐานัง มังคลันตัง นะมามิหัง สังโฆ โย มังคลัตถินัง มังคลัง อิติปิสุโต เทสโก มังคลัฏฐานัง มังคลันตัง บัดนี้ข้าเจ้าตังหลายจักได้ถวายเครื่องพลีกรรมปู๋จาในพิธีวางศิลาฤกษ์ก่อสร้างพระธาตุเจ้าเจดีย์วัดทับไพรตี้นี้ ได้อังคารอาราธนาพระภิกษุสงฆ์มาจ๋ำเริญพระพุทธมนต์ และได้ประกอบพิธีตานซ้ายตานแตนหื้อแก่ พระสงฆ์องค์สามเณรเจ้าตี้เกยสร้างวัดสร้างวาแต่ก่อนเก่า เกยนั่งวัดนั่งวา ตานซ้ายตานแตนแก่เจ้าศรัทธาตี้เกยสร้าง คนเฒ่าคนแก่แต่ก่อนเก่า เจ็ดเจ้นพระคุณเป๋นเก๊า เก้าเจ้นพระคุณเป๋นแดน ได้จัดเครื่องปีถวายปู๋จา เป๋นเครื่องเตวดาอารักษาพระธาตุเจดีย์ ฮักษาวัดวาศาสนาตี้นี้ ปู๋จาต้านตังหลายแล้ว ขอเจิญเตวดาหมื่นโลกจักรวาลตังหลายดังกล่าวนั้น พร้อมด้วยพระสยามเตวาธิราช เสือเมืองสงเมืองหลักเมืองกัญชัยศรี พระพรหมเจ้าตี้ เจ้ากรุงปาลี เตวดาฮักษาสี่แจ่งเมืองห้าประตู๋ อันอยู่ในละวงของเขตเมืองเจียงใหม่ตี้นี้ โดยเตจาอานุภาพพระรัตนตรัยแก้วเจ้าตังสาม อันเป๋นมังคละยิ่ง โดยอานุภาพเตวดาฮักษาพระธาตุ ฮักษายังพุทธปิมปาสา ลูกเจ้าองค์คำดับภัยตี้นี้ หื้อพิธีนี้ดำเนินไปด้วยความเรียบร้อยเป๋นผลดี อย่าได้มีอันตรายบังเกิด ฮึดเสื่อมอย่าได้เกิดมีแก่วัดวาศาสนา แก่ต้านเจ้าอาวาส พระสงฆ์องค์สามเณร แก่แม่จันทร์ฟองจิ๋วแก้ว พร้อมลูกเต้าเหล่าหลาน คณะศรัทธาสันนิบาตตังเขาเฒ่าแก่ ตี้ได้ร่วมพิธีในวันนี้ ต่อแต่นี้ไปประกอบกิจสิ่งใดจงสำเร็จผลสมความปรารถนา มีความสุขความเจริญ ก้านกุ่งรุ่งเรืองเฮื่อเฮืองสืบไปเฮื่อนา อันตรายทุกข์โศกโรคภัยตังหลาย ฮ้ายหื้อเป๋นดี ดีแล้วหื้อดีเล่า หื้อดีเหลือเก่าเหลือหลัง ตั้งแต่กาละบัดนี้เป๋นต้นไป นั้นจุ่งจักมีเปียงแต่ดีหลี ขออัญเจิญเทพเตวดาตังหลาย ฮับเครื่องกิริยาปู๋จาปริกรรมนาองค์พระธาตุเจ้าตี้ดีในกาละบัดนี้เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธปู๋จา มหาเตชะวันโต ธัมมปู๋จา มหาปัญญาวันโต สังฆปู๋จา มหาโภคะวะโห ติโลกะนาถัง อภิปูชยามะ นะโมเม สัพพะพุทธานัง อุมะเตวานัง มหาเตวานัง วัดดับภัยตี้นี่ สิ่งศักดิ์สิทธิ์ตังหลาย เตวดาฮักษาพระธาตุแต่ก่อนเก่า ธูปะทีปะจะบุปผัง สักการะวันทนัง สูปะพยัญชนะสัมปันนัง สาลีนัง โภชนัง อุทกังวรัง สะปริวารัง อาคัจฉันตุ ปริปุญชันตุ สัพพะทา ติหะ หิตายะ สุขายะ สันติ อุเทวานัง มหิทธิกา เตปิ ตุมเห อนุรักขันตุ อโรเกีย สุเขนะ จะ ข้าเจ้าตังหลาย หมายมีแม่จันทร์ทองจิ๋วแก้ว พร้อมด้วยลูกเต้าเหล่าหลานคณะทุกท่านทุกคน เป๋นไปด้วยภายนอกภายใน อันมีท่านพระครูโอภาสปัญญาคม พระเจ้าพระสงฆ์องค์สามเณร และคณะศรัทธาข้าเจ้าตังหลาย ได้มาพร้อมกั๋นตี้นี่ ขอน้อมนำถวายเครื่องกิริยาปู๋จาแด่ท่านผู้เจริญตังหลาย แม้นว่าได้ตั้งจิตคิดมุ่งขออัญเจิญ เตพบุตรเตวดาเสื้อวัดเสื้อวา เจ้ากรุงบาลี เจ้าตี้เจ้าตางฮักษา เทพเตวดาตังหลายตี้อัญเจิญมา ขอจงได้ฮับเครื่องกิริยาปู๋จาตังหลายตังมวล ตั้งแต่กาลบัดนี้ และได้อภิบาลฮักษา พุทธเตเชนะ ธัมมเตเชนะ สังฆเตเชนะ อินทเตเชนะ เทวะเตเชนะ ทิวาตัปปติ อาทิโจ รัตติมา ภาติ จันติมา สัทโธ ขัตติโย ตัปปติ ชายี ตัปปติ พรหมโน อัฏฐสัพพะมโหรัตถัง พุทโธ ตัปปติ เตชะสาติ พุทธัง อาราธนานัง พุทธเจ้า และเตพุทธเตวดา ธัมมัง อาราธนา พระธรรมเจ้า เตวดาฮักษาอยู่ สังฆัง อาราธนา พระสังฆเจ้า ถูกได้บังเกิด ณ ต่อแต่นี้ไป เปิดสถานตี้แห่งนี้ จะได้ทำก๋านก่อสร้างห้างแป๋ง พุทธไตรพุทธ นะโมพุทธายะ ได้เปิดผืนพระธรณี เปิดแผ่นฟ้า เปิดแผ่นดิน เปิดหน้าองค์พระธาตุเจดีย์แห่งนี้ เพื่อจะได้ทำก๋านครอบและทำก๋านก่อสร้างขึ้นใหม่ หื้อดีกว่าเก่า หื้อใหญ่กว่าเก่า หื้องามกว่าเก่า ขอท่านตังหลายได้อนุญาต ขออย่าได้ปิดได้บัง ตั้งแต่บัดนี้เป๋นต้นไป ขอท่านตังหลายหื้อได้เปิดแล้ว หื้อได้ หื้อดี หื้อมี หื้องาม ตั้งแต่บัดนี้เป๋นต้นไป หื้อท่านเจ้าภาพ วัดวาศาสนาตี้นี่ หื้อมีความเจริญรุ่งเรือง หื้อท่านเจ้าภาพผู้ร่วมบุญตังหลาย ได้มีอำนาจวาสนาอันกล้าแก่ง ตำแหน่งยศศักดิ์บรรดา หื้อดี หื้อดียิ่งขึ้น สติปัญญา บารมีเป๋นสิริมงคลลาภผลคูณทวี เป๋นเศรษฐีแล้ว หื้อมีนักยิ่งกว่าเก่า หื้อหนุนดวงชะต๋า หื้อมีอายุมั่นยืนยาว หื้อได้เข้าเถิงแสงส่องแห่งธรรมอันประเสริฐ บังเกิดความสำเร็จทุกประก๋าน ในพิธีวางศิลาฤกษ์สร้างพระธาตุเจดีย์วัดดับภัย สิทธังวัตถุ สิทธวัตถุ สิทธวัตถุ อิทังพลัง เอตัสมิง รัตนะเตสมิง สัมปัสสะเตชะโส ขออำนาจสิ่งศักดิ์สิทธิ์ นิมิตผลเตวดาอันสถิต ฮักษาพระธาตุแต่ก่อนเก่า เตวดาฮักษาพระองค์พุทธปิมปาสาลูกเจ้าทัพไทย สิ่งศักดิ์สิทธิ์ตังหลาย นิมิตผลบันดาลดลหื้อป๊นตุ๊กข์สุขสดใส ก๋านคิดไว้ก่อสร้างหื้อสมหวังดังตั้งใจ๋ อุปสรรคโพยภัยอันตรายอย่าได้มีมาแผ่วพาน หื้อทรัพย์สินเงินทองมากองมาเกิด ลาภยศเกิดสมดังจิตอธิษฐาน ทำสิ่งใดในก๋านก่อสร้างต่อแต่นี้ไป หื้อสมหวังดังมโนปณิธาน เรื่องเงิน เรื่องงาน ก๋านดำเนินก๋าน ตังหลายตังมวลอย่าได้ติดได้ขัด หื้อมีความสุขความเจริญ มั่นคงลงตั๋ว ทุกทิวาราตรีก๋าน ตั้งแต่บัดนี้เป๋นต้นไปจ๋นแล้วเสร็จด้วยเทอญ สัพพะทุกขาวินาสสันติ สัพพะพยาวินาสสันติ สัพพะโรคาวินาสสันติ พุทธเตเชนะ ธัมมเตเชนะ สังฆเตเชนะ ปริวาตปฏิ ทิวาทิโจ รัตติมาภาติ จันติมา สันนโธ ขัตติโย ตปฏิ ชายี ตปฏิ พรหมโณ อัฏฐสัพพมโหรตัง พุทโธ ตปฏิ เตชะสาติ สิทธิกิจยัง กิจจานุกิจ กิจใดชอบ กิจประกอบสร้าง กิจนั้นอย่าได้ฮูลาง หื้อได้รุดหน้าสำเร็จดังประสงค์เทอญนา สิทธิกัมมัง ก๋านใดตี้คิดปองฉลองพระเดชพระเจ้าลาภ อย่าได้ล่าจ๊า หื้อสำเร็จได้ดังประสงค์ สิทธิกาละยะตถาคโต พระสัพพัญญูตรัสรู้จบ มารสงบหลีกแล้ว ขออุปัทวะอันตรายแคล้วคลาดป๊นจากภัยพานแลนา สิทธิเตโจ จโย นิจจัง เดชเรืองผากฏผู้ทรยศจองร้าย จุ่งกลับอับพ่ายแพ้ของภัยพานแลนา สิทธิลาภะนิรันตรัง ลาภะทุกสิ่งสัตว์จุ่งนิรันดรหลั่งล้น ประดุจดังน้ำนทีทานท้น มาสู่วัฏภัยตี้นี้ สู่ต้านเจ้าภาพและคณะศรัทธา อย่าได้ฮู้ขาดสายเลยนา สัพพะสิทธิภวันตุเต ขอสัพพะพรจงประสิทธิ์ประสาท ถวายแก่ต้านพระครูโอภาสปัญญาคม พระสงฆ์องค์สามเณรวัดนี้ มอบหื้อแก่แม่จันทร์กองกิ่วแก้ว พร้อมด้วยลูกเต้าเหล่าหลานและคณะทุกท่านทุกคน ตี้มาพร้อมกั๋นในพิธีในวันนี้ จุ่งมีความสุข สวัสดี เสร็จสมดังข้าเจ้าพร้อมคำพรรณนา ในกาละบัดนี้ด้วยเทอญ สาธุพร้อมกั๋นเน่อ สาธุ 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 เรียนเจิญต้านเจ้าภาพพร้อมคณะมาแตะประเคนเน่อ ยกบ่ได้ แตะประเคนละพรหม ครับ มาจับโต๊ะ พร้อมกับโปรยดอกไม้ อันนี้มนต์หลวงพ่อแม่พรหมนะ มนต์ของหลวงพ่อ หลวงพ่อพรหมก่อน แล้วจะได้ยกให้เจ้าภาพ จับโต๊ะ อธิษฐานถวายท่าน โปรยดอกไม้ เอามาหื้อตี้หลวงพ่อก่อน หลวงพ่อแล้วก็พร้อมเจ้าภาพ หลวงพ่อเนี่ย หลวงพ่อก่อนแล้วเจ้าภาพเนี่ยโปรยดอกไม้ โปรยดอกไม้ โปรย หลวงพ่อ โปรย หลังจากโปรยดอกไม้แล้วจะได้ปักธูป คนละดอกสองดอก เชิญเน่อ เชิญ เชิญ เอาธูปมา ชอบตรงไหน จะปักตรงไหนได้เลย จะชอบหวานก็เอาตี้หวานๆ จะชอบผลไม้ก็จะปักตี้ผลไม้ก็ได้ เอาหื้อเจ้าภาพก่อน เจ้าภาพก่อน อ่ะ คุณสำริด จารย์มนพ อ่ะ คุณสุวรรณ คนละดอก คนละดอก อ่ะ มอบถวาย อ่ะ มอบก่อน อ่ะ มอบ มอบ ปักเลย เอาไปปักเลย อธิษฐานปัก ชอบตรงไหน ชอบตรงไหนปักเลย ขณะนี้ก็เป็นในการปักธูปบวงสรวงในการสร้างครอบเจดีย์ของทางวัดตะไพรในช่วงเช้านี้ในเวลา อธิษฐานปักเลย เวลา 8 โมงครึ่งนะ จะเอาของหวานนะ มะม่วง ของหวาน ปักเลย เป็นคณะศรัทธาญาติโยมของทางวัดดาวไพร และคณะศรัทธาตี้ได้ร่วมในก๋านปัก อาจารย์กล่าวเนื่องโยง เทวดาก็มาฮับทราบ ทั้งหมด เครื่องขยายเสียงนี่เป๋นอันดับหนึ่งเลย เครื่องขยายเสียงนี่นะ ไมค์ก็ใส่ถ่านอย่างดี เป๋นตี้เรียบร้อย ตะกี้นี่ก็เปิ้นฮับทราบแล้ว เสียงหายไปกำนึ่ง เทวดา เทวารักษ์สิ่งศักดิ์สิทธิ์ก็ฮับทราบ โอ้ โอ้ ไปปักเลย วันนี้วัดดาวไพรได้ถวายเครื่องสักการะปู๋จาแก่เทวารักษ์สิ่งศักดิ์สิทธิ์ตังหลาย เปิ้นมาฮับทราบอนุโมทนา เทวดา 16 จั๊นฟ้า 15 จั๊นดิน มาฮับทราบอนุโมทนา ขออาจ๋ารย์อัญเจิญพระพรหมเทวารักษ์ในสวรรค์จั๊นต่างๆ เนี่ย เพราะฉะนั้นก็ ปักเลย แล้วทราบอนุโมทนาแล้วปัก ปักเลย เครื่องผีขำสังเวยนี่ จะได้ลาก็ต่อเมื่อธูปนี่หมดนะ ถ้าธูปหมดก็จะลา อันไหนตี้ติดมานี่ก็ นี่ก็ติด ธูปโจ้ โยม ผมบอกที่คณะผู้ปกครอง เอาก่อนเลยท่านเจ้าภาพครับ ก่อนเลย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ศรัทธาต้านตังหลาย มีข้าวต้มเน่อ ใผตี้ยังบ่ได้ฮับประทานอาหารเจ๊า ตางวัดดาวไพรหลวงพ่อได้เตรียมข้าวต้มไว้เน่อ ตี้ศาลา เจิญต๋ามอัธยาศัยเน่อ เจิญต๋ามอัธยาศัย พิธีถวายเครื่องสักการะปู๋จาสิ่งศักดิ์สิทธิ์เทวารักษ์ตังหลายในช่วงเจ๊านี้เรียบร้อยแล้ว จะมีพิธีสำคัญนึ่ง ประมาณบ่าย 2 เน่อ จะตั้งขบวนตี้วัดพระสิงห์วรมหาวิหาร แล้วก็มีดุริยางค์โรงเรียนยุพราชวิทยาลัยนำขบวนมานะ สู่วัดดาวไพร วันนี้ท่านเจ้าภาพผู้อุปถัมภ์ ท่านได้แจ้งมาแล้ว จะมีพระสงฆ์องค์เจ้าประมาณ 200 รูป ตี้เดินทางมาร่วมนะ พระสงฆ์พิธี 29 รูป พระสงฆ์ตี้มาร่วมเป๋นร้อย ศรัทธานายบุญตังหลายเป๋นปัน เป๋นพัน ก็อยู่ต๋ามอัธยาศัย ต๋ามขนาด วัดวาอาราม อนุโมทนาเน่อ เอามาใส่ ใผตี้เอาของมาตางซ้ายตางแตน เอามาใส่เน่อ กำเดียวเดี๋ยวจะจัดสถานตี้ ใผมีถ้วยวางจ๋านโจ๊น เครื่องใจ๊ไม้สอย จะเอามาตานไส้ตานแตน อนุโมทนาเด้อ ป้อหนานเด้อ เอาไปใส่ไว้ จะได้ขยับเขยื้อนอยู่ อาหารเจ๊าข้าวต้มเด้อ จะอนุโมทนาเป๋นอย่างยิ่ง กำเดียวบ่ายปะกั๋นกำนึ่งนะ ปะกั๋นกำ ต้านตี้บ่ไปอยู่ตรงนี้ อยู่ต๋ามศาลานี่ ศาลาก็เปิดหมด วิหารก็เปิดหมดเนาะ อยู่ทุกตี้ อนุโมทนาเนาะ คุณแม่พร้อมด้วยลูกหลานคุณโยมเชิดวงศ์ จะปิ๊กไปก่อนเนาะ ปิ๊กไปก่อน เดี๋ยวจะมาใหม่ อนุโมทนา ไอ้หนูวะ คุณโยม เอามาดู อ๋อ แดดจะร้อนจะส่องกัน พระเจ้าจะฮ้อนกัน อนุโมทนาเป๋นอย่างยิ่ง พิธีจริงๆ จะมีบ่ายเด้อ กำเดียวจะได้ปรับพื้นที่นี่ ท่านปั๊บ ลืมแต่เอามา มา ก็เป๋นองค์ใหม่นี่แหละ องค์เก่าก็อยู่เหมือนเดิม หุ้มไป ดูฐานลุ่มนะ ฐานลุ่มของพระธาตุองค์ปัจจุบันเนี่ยเตี้ยๆ เนี่ย จะยกขึ้นเนี่ยประมาณเมตรป๋าย เห็นไหมครับ ใกล้ๆ นะ ดูใกล้ๆ แต่จะยกขึ้น ทำให้พระธาตุมันสูงขึ้น เด่นขึ้นนะ เสร็จแล้วกำเดียวจะได้ปรับพื้นที่แหมกำนึ่ง จะปรับพื้นที่แหมกำนึ่ง จะได้ตั้งโต๊ะหมู่บูชา จะได้ตั้งตี้สักการะบูชาหลวงปู่พระพรหมมงคล ซึ่งวันนี้ถ้าหลวงปู่ยังมี